తినాలని టైంలో బిర్యానీ తింటున్నాం. 2-3 పెట్టిండా దేని దానికి సపరేట్ పెట్టిండేమో. తినాలని టైంలో తింటున్నాము, బిర్యానీ చాలా చేస్తున్నాం. ఎప్పుడో తిందామని అనుకుంటే లేట్ టైం బిర్యానీ అయిపోయింది. లేట్ నైట్ 1:34 ఓకేనా. ఓకే, సో ఇదే బిర్యానీ. ఇది ఒకటి ఫుల్, ఇది ఒకటి హాఫ్. ఎప్పుడో తిందామని అనుకుంటే ఇప్పుడు కదా. లేట్ నైట్ కడుపంతా మాడి అయిపోయి తింటాడు. మా బొమ్మడిది బాగా తింటాడు. ఏ 2 ఉల్లిగడ్డలు వేసిండు, ఒక నిమ్మకాయ వేసిండు, ఒక ప్యాకెట్లో. అందుకే అంటే ఒక సింగిల్కి మా పప్పి ఆల్రెడీ వచ్చేసింది, క్యాచ్ చేసేసింది. పప్పి దాన్ని అది తిననీయ అని అక్కడ దానికి కట్టేసినాం. బిర్యానీ తేలేవా అన్నయ్య? బిర్యానీ వేడిగా వేసినా అన్నాడు. మరి ఇంత టైం పట్టింది. అంతా తింటామారా? ఒక ఫుల్ అయితే మస్తు అవుతున్నానేమో, సరిపోయింది. ఇంకొక హాఫ్ కూడా వేసినాం. చూడాలి మరి తింటామా ఏం చేస్తామో. సో ఓకే, ఛాలెంజ్ వీటికి. ఇంకా తినచ్చు. ఇది లేట్ నైట్ బిర్యానీ విత్ బొమ్మది. స్నాప్ పెట్టుకుందామా? పెట్టు, స్నాప్ పిచ్చి అంతా. తినరా ఒకసారి, టేస్ట్ చెప్పు. వీడికి స్నాప్ గోలా. డబల్ మసాలా ఏమన్నా కొద్దిగా పైన మసాలా వేసిన కింద వీడు స్నాప్లో వీడు. ఈ టైంలో కూడా టైం 12:02 అవుతుంది. వీడు చూడు ప్యాకింగ్. పెరుగు 3 పెరుగు ప్యాకెట్లు అంటే ఒక సింగిల్కి ఒక ప్యాకెట్ అని చొప్పున ఇచ్చిండు. 3 వాటర్ బాటిల్ తెచ్చుకున్నాం. నైట్ వేరే దగ్గర కూర్చుందామని. సో డైరెక్ట్ ఇంటికి వచ్చేసినాం, బాగా లేట్ అవుతుందని. సో దాంతోపాటు ఇవి హాఫ్ అన్ అవర్ లేట్ చేసిండు. ఎట్లుంది టేస్ట్? పర్లేదా? 5 స్టార్కి 3 స్టార్ ఇవ్వాలా, 2 స్టారా? పర్లేదంటే నువ్వు చెప్పు. మసాలాలు డబ్బులు ఏమన్నా కూడా కొంచెం మంచిగా ఇంకా ఈ టైంలో దొరకడం కష్టమే. పప్పికి ఒక ముద్ద పెడదాం. ఆల్రెడీ ఆవిడ వెయిట్ చేస్తుంది. దాని కళ్ళు చూడు ఎట్లా వస్తున్నాయి, ఆన్ ఫైరా. పప్పికి ఒక ముద్ద. ఎస్, మా యుద్ధం ఇక్కడ దాకా వచ్చింది, ఇంకా జరుగుతూనే ఉంది. ఒక ఫుల్ అయిపోయింది, ఇంకా హాఫ్ ఓపెన్ చేయాలి. యుద్ధం మీద వాడు కంటిన్యూ అవుతున్నాడు. యుద్ధాన్ని ఇంకా ముగించడానికి చాలా టైం పట్టేటట్టుంది. యుద్ధం లేట్ నైట్ కాబట్టి యుద్ధంతో అలసిపోతున్నాం తొందరగా, తినలేక ఎక్కడెక్కడ టైంపాస్ చేసేస్తున్నాం. అదే అక్కడైతే ఆకలి చచ్చిపోయింది. ఇప్పుడు అలాగే ఉంటుంది. లేట్ నైట్లో బిర్యానీ తినడం కష్టం. ఎవరు ట్రై చేయకండి. ట్రై చేస్తే ఏదన్నా మీరు ప్రిపేర్ చేసుకొని ట్రై చేయండి. ఓకే, సో దీనిని ఇంకా అవుతుందా కాదనేది తెలియదు. హాఫ్ ట్రై చేస్తాం. యుద్ధాన్ని అయితే ముందు కొనసాగిస్తూనే ఉన్నాం ఇప్పటికీ. ఓకే, ఇద్దరం డక్అవుట్ అయిపోయినాం.
నాకు అయితలే అయితలేదు అసలు ముంగడికి జరుగుతలేదు ఈ కథ. బండి బ్రేక్ పడిపోయింది. బ్రేక్ అయిపోయింది. లేట్ నైట్ బిర్యానీ లెగ్ పీస్. ఎవరు ట్రై చేయకండి అసలు. ఇగో ఏం తింటారు అని సాగు కొడుతున్నాడు. అసలు ట్రై చేయకూడదు లేట్ నైట్ బిర్యానీ. మసాలాలకు ఈ బీర్లకు అస్సలు మ్యాచింగ్ అస్సలు కుదరదు. ఇది అప్పుడు దాకా ఈ పెరుగు ప్యాకెట్లు తినేసి మిగిలింది దానికి పెట్టేసి పప్పి ఆల్రెడీ ఏదది ఉంది దానికి పెట్టేసి ఇక పడుకోవాలి. అది కూడా ఈ పెరుగు ప్యాకెట్లు తాగేసి బీర్ తాగినాక బిర్యానీ తినగలుగుతారేమో అని. బీరు విత్ బిర్యానీ అంటే అస్సలు కుదరదు బా. లేట్ నైట్ కావట్లేదు మాతోటి. దీనికంటే డబ్బులు అయితే మాకు ఓపు ఉంటుంది. ఓపు ఉంది కూడా అది తింటాం కదా. కాన్ఫిడెన్స్ తెచ్చేస్తామని. కానీ వాళ్ళు ఎందుకో అయితలేదు. లేట్ నైట్ అయిపోయింది. అయ్యో ఈ ప్యాకెట్ అట్లా ఉంది. మీకు కావాలంటే తీసుకోండి. రేపు పార్సల్ చేస్తాం హోమ్లో. కాంటాక్ట్ us. ఓకే రైట్. బాయ్ ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్. ఈ వీడియో అలా నైట్ టైంలో ఇస్తే గుడ్ నైట్, స్వీట్ డ్రీమ్స్. బాయ్ బాయ్.